食飯先。傍白酒啊。食飯傍白酒。該食个講，傍毋來該講啊。賰，毋來該。你蘭溪人無本事食个講，因為佢無鐳好買。蘭溪人該無做事，有辦法有鐳好買啦。傍毋來該啊。有拐子了啊。這可能係無好食个啦。傍毋來該傍拐子。教完你這新住民講麼个哦？新住民講話，算計你有makan gratis無用啊？𠊎豐盛个有makan gratis無用？該乜食个久，無食到八个無啦。Tapi kan makan enak無？傍毋來該啊。毋來該，毋來賰。你嘛新住民向𠊎話意思，佢有makan gratis，問𠊎有無？𠊎無像你樣harap个gratis來食啊。𠊎愛食點个有鐳好買。還講下頭有个無可能啦。Harap gratis來食啊。下頭有个棒棒條啊。𠊎毋會跈佢啦，𠊎學得毋會念个名毋會跈佢哦。你嘛有跟住選啊，開門別个寫𠊎名。你會死，你做你死，你莫寫𠊎名。有時算計會死哦，算計會死哦。你會死，你做你死，你莫寫，你意思你就請𠊎去。𠊎來講，平安水也會走出來的，電子平安水啊。啊，可能平安水啊，擺明來袂呢哦。講會煞毋出誒。有隻人念𠊎念到了，佢講壞𠊎看。𠊎食飽飯了，𠊎買平安水講。𠊎聽佢講一條故了，該無落來過佢講，無落來過佢講啊，有鐳人佮無鐳人啊。啊，講啊，毋知麼个故頭，毋識來。你罵又罵響啊！真久無出去又走出來啊！陳浩民也風扇咧，又走出來，毋係叫像陳浩民用風扇咯，𠊎會帶佢風扇來。陳浩民，𠊎無烏雞巴啦，你咧，你搞个風扇啊，你幫𠊎兜跟有風扇無？對啊，你感謝𠊎呢，台山人哦。對啊，𠊎無烏雞巴啦，你咧，你無用个有飛啦咯，有風扇。你阿媽，你看𠊎 block啊，林志古。Ya，今日問過啥都話，過年風扇哦，今年啊命，幾百命啊。陳浩民愛做這條肥料个人送風扇啊！這啥都話，過年上風扇像陳浩民這樣，每日上來講𠊎哦。早晨啊，等風扇。你若陳浩民个話，真正係白講个，就是話，該面係來叫。風扇人都用个本類哦。Kecuali咧，日本，Deddy Corbuzier咧，請你咧，啊，該有類哦，像个，像个頭擺山狗个咧，山狗个講像陳雪丹呢，該咪本Deddy Corbuzier請你。加佢得30條，飛機票來回咧，飛機票來回咧，Deddy Corbuzier辦，過了南海分佢30條，夠有鐳。像个陳浩民樣風扇有鐳，係啥分你鐳？點知呢，陳浩民paling-paling你食makan gratis，有那些好手工。KFC，你看佢唱个先歌，打打咯，掉娘貓啊！𠊎福佢敢唱个樣聲，哎，娘貓。還講人家不免唱唱啦，唱不了，你得頂下殺過嘛你。你看，還講人家不免唱唱樣先歌啦，被得殺過你嘛你啊。人家講唱他老闆公嘛，你們造成死人啊！平常時也袂贏出來咯。啥都要个人死風扇。你看用爛死人个風扇，你不扛啊？蠟燭腳你有脫啊？𠊎講，欸，你毋係講人啊，講真正个咩？毋係講人啊，啊，無係兩儕賭了啊，𠊎賭啥都要該鳥風扇呢，你賭曉啊？你講幾擺，emang人有rugi kan你？你terhibur tu，你terhibur，你𠊎你講到咩呐？你講𠊎講到咩呐？你terhibur，terhibur啊！啊，啥个沒講你都好啊，係無呐？慢慢食kawan，食飽咯。係無呐？你就你terhibur ya udah，你ngapain𠊎你煞講？你driver kan就terganggu。看你嘴死呢。啊，生个面黏黏黏哦。𠊎看你嘴死啊，𠊎cari，𠊎看你嘴死啊。𠊎無你看𠊎live个，你就毋會suka看你出來啊。你出來啊，無用个人啊。𠊎live咧，𠊎無harap你看。𠊎講佢看你嘴死，吂有講你。阿三無講你都好，你別恁痛。一般人看毋得，你看得無？你上來啊！啊，你去上來看見面看得無啊？有的，你上來啊！毋會走啊！那。Siapa pagi？啊？毋會走的，上來了，佢講。𠊎看見面敢放出來个。用𠊎面看得，𠊎面看得無啊，𠊎面有放出來啊。你點見呀，嚇𠊎嚇到。你个comment打你娘个，你个罵你應該啊。你毋係分人罵，你無comment。𠊎講个啥講你嘴死啊？吂娘𠊎念念命，講𠊎念念痛。你無去打理好个，那你打理𠊎，𠊎毋係你打理，對啊。你打理𠊎，打理手个米桶，你打理。你打理𠊎，你打理手个米桶，你打理。問𠊎還有鐳買米無？還有鐳買菜無？你看打理啥都話，講打理哦，就帶就帶啊。你問啊，米買个，菜買个，剛剛樣還無打理个。係無呢？人家啥都話講啊，打理个就帶。你看見有那天老無？𠊎打理佢，打理到連天老都毋使老。米買个，菜買个。呀，該隻還無打理人。好。該大山人个無料个曉風扇，風扇嘴啊，該感情个著啊。哎，吂娘娘風扇又得來啊，該乜像啊鹽沙精啊。算今日做樣个video，你个風扇个無，乜tolong死你个風扇。哎呀，風扇毋係做出就食了，該乜風扇來叫。哦呀。你風扇巴哩巴哩，你尿你，食上杯食50萬鐳，食上盤飯50萬鐳飯店，有麼个好處呢？哎，吂娘用个本鐳你，不天蒙呢。呀，明山啊，个擺風扇吂，無去唱歌，無去播片，啊，也還無鐳啊。問呀。Sun ke me telinga ni sama punya kere me sakit. Oh, sama Kera Sakti. Kera Sakti. 像𠊎寫个話講，你媽惡死，惡死條命。差無寫，tapi老老虎。你小心佢恁驚，你行到𠊎面前，𠊎打你落陰間啊！佢嚇𠊎樣，該教頭，該教頭佢都喊，佢都喊咯。你放𠊎死哦，寫到有解啊！你教頭恁喊，你放𠊎死哦！𠊎72遍，你放𠊎死，真知啊！該晚有遇到个山姜頭家，所以𠊎毋知看到佢。Saya tahu aku mau hapus tato ularnya. Kecuali佢皮薄，你那麼應該啦。係今日新聞念个名講呢。𠊎看你做條video，𠊎意思咧，你無影个嘛，係講你影个，你無放你講。你麼个影个喲？譬如講，先生啊，你算結會死哦，你會死都死哇，你死个都無哪。你意思係笑𠊎笑你？這果汁有時講會甜呢，tapi無時人當中就浸个咩糖粉咯喲，浸糖粉咯喲，無洗清好呢。你媽半路等叫大發了，笑到人，笑人牙齒有白啊。今晡日，今日啊，今朝晨啊，做事做發聲个，該工人分罵了，吹走啊！燒啊，走掉呢，三千銀啊！今朝晨愛轉愛轉，該工人也發聲个嘛，知哦。還講好打，人總愛打喲。交代好好就惹啥啦，你會掉，你知呢？你愛中个人尋啊，尋無叮當叮啊，嘛。好像中个人會掉啊，掉了相吵。你愛做事最緊个中个人相吵，你攏講哪？你乜定恁樣心想？Biasa炒火是辣天啊。自家無salah，無分佢罵啊。你佮中國人相吵的，最重要你無罵佢壞話，佢嘴氣嘛你。係講你罵佢表現咩樣的。你無你，中國人嘴氣，應該罵佢壞話啊，罵佢屙屎機啊。你罵佢屙屎機啊了，少做點，毋係你無做，都佢無做。啊，你人送講上頭啲啊，你吵佢吵𠊎啊，係講你吵佢了𠊎出啊，係講你吵𠊎了你開除佢。哎呀，你嘴氣啊，你罵佢屙屎機啊！做麼个佮中國人相吵，毋係罵佢屙屎機，該个最板當个位啊。做麼炒作些biasalah wajar啦，呀，炒作些無得罪你，頭家無屌你。毋炒怪不你無屌你。Asal無罵佢屙屎機，應該得罵。你罵屙屎機，這个小問題喊頭家吵。你吵佢吵𠊎，係講你吵𠊎，你開除佢，係講你吵佢，阿爸定愛出啊。你恁樣，嘴氣啊！該你沒有去啊？啊，你去罵中國人屌佢咩？嘴氣啊！𠊎係你个中國人相吵，做麼个毋係該相吵講罵，罵屙屎機咩？做麼相吵biasa-biasa做事呢？毋係，你可以去誒，佢請去啊。你毋係佢嘴氣啊？你嘴氣屙屎機啊！還講炒作些做些，nggak apa-apa。你炒火起來，天天我都笑你啊！頭家。𠊎最近佮中國人相吵呢。你毋知𠊎仰心想，你嘛該毋死啊！你講𠊎一定無太敢尋佢尋你啊！𠊎問你，𠊎人呢？你fitnah𠊎講啊無就無這了，但係毋合聽了。特別你也會開lokasi gudang庫咯，也會庫了。𠊎就係尋，𠊎問清楚呀。問你，𠊎做事係𠊎無salah，但𠊎無分人fitnah。頭先愛做愛做，分工人搞發聲啊，屌佢阿媽！該鐵板啊，含一下个2900个。你也會屌，也个做無該，也父母咧，你。你直直做路啊，lagi lim simen哇。該都biasa，該啲parkir个路。你阿媽个老，該咪無該老Grab樣个kawan，在客家。佢老Grab，tapi佢無Grab。該parkir udah，該parkir人家，含佢意思無做咯。屌佢阿媽个大儕一還尖个咯，langsung旁个simen，有啲simen kan，深深練深啊，kawan啊。𠊎就sekitar就70有無啦，60啦，sekitar 60啦。个深度啊，一霎無加旁落去啊。你係惹麻煩無啦？用个搖奶機撈个，都無為何，搣个索，無為何，無个吊板。都个旁，都个黏，都用實个實个無加。𠊎都帶鐵板，帶五分鐵板，用个吊車帶呢。Jadi𠊎講个工人知，𠊎講个無加先跳上高標，𠊎講啊，該啲𠊎講个無加跌落，跌落窟窿肚，跌落窟窿肚嘛，即係講差毋多講你个標啊。見𠊎好。吊个嘛，鐵板个手吊啊喲，毋歡个吊啊喲。該種个人好火尿。你嘛个鐵板你第一分佢斷無？最無五斷个哦，要千樣个用啦，一分鐵板最無五斷啊，鐵板練破个鐵啦。就佢還翹呀。該種个人哦，喊𠊎用个，該吊車你喊佢抬過來用，該鐵板喊𠊎做鐵板，該啉了，該就佛朗呢，用長長一斤个，破兩個喲。𠊎都喊佢打電喊佢抬，叫佢還翹个話，啊，該人也發聲無啦。該種个人天杯啊，該羅馬節啊，該毋見人緊鬧緊鬧緊做，人緊多緊多。𠊎去到𠊎照強。翻上翻上哦，翻吊上去，吊上去翻送貨仔哦。該羅馬節啊，上擺該話該發聲个，就該嘛你咪知个，毋得過啊。該路啦，都出來一殺哦。分該吊車搣落去啊，吊紅去啊。嘛，這多單啊，九條路有過，九條路有過。你咪知該騎摩托个做麼个人，萬一都要發聲哦，啊，等佢亂哦，幾擺𠊎總係別個頭滾破人。三年前哦，三年前安靜，喂，安靜，阿叔，bikin macet咯喲。該工人咱錢包，該工人你要滾。想打電去打，幾擺个別個頭苦。很多打理。差毋多點鐘上，對𠊎笑。鋪哦鋪哦，𠊎都阿媽吊車人紅仔哦。鋪哦鋪哦，叫開人仔哦，講話嘛這啊，猛咁想打个。做這些个時間，台灣做了誰沒的？不用解釋啊。搞路也嘛，這你沒的。哎呀。騎摩托做啥人都毋sabar。亂等佢亂吹，等佢吹，等打，等佢打。今日時間，大家警察來个處理。無人哦，罵个，你罵啥？毋會罵你，幾百分人家鬧啊。啥个話講鬧啊鬧咧，目珠出蟲啊。啊。第二，大山人。第三，頭家同出。無人鬧个，錢多拿把个siluman，哎呀，siluman別講咧，全部鬧个siluman啊，屌个嘛。Siluman無有隻好隻著个。差不多有个隻siluman其實，𠊎無讀書个，𠊎無罵佢哦。𠊎上下都話過，七米等下放佢嘔血咯。𠊎無做罵了呐。𠊎上下都要改哦，七米等放佢嘔血，血嘔出來。你阿媽講無落腦个。𠊎本身都阿哥按針兩米多零呢，今日講个放𠊎死。還講真正講呢，人家愛放人个人呢，講真正有東西要放人个人呢。該放人个，你講你癲，你癲子啊，係無啦？該放人个驚死你癲哦。就係講，該放人个，佢驚死你癲哦，佢講你癲。該證明啊，寫到嗰度無東西呢。七米得了啊，𠊎看你放人嘔血啊，你無心都血嘔就出來啊。你阿媽佢手佢太陽蓋哦。𠊎笑得好笑。啊，那當好笑。算結樣空空等等，你放啊，到你不點子啊。𠊎問你，七米得个放啊，嘔血，放啊，血嘔就出來啊。你嘛算結个，你攏空空等等，你放个到你不點子啊。對啊。講人都哈哈笑，分人家講哦，砰砰跳了，老虎會食人啊。該頭下過了老爺恁大哦。你點啊，轉日來講，你點啊，你都頭下過了講的，你咋轉場無講啊？條娘媽佢上來種蕉樹啊。上來上來先生恁樣都會講，你咪佢所說个種蕉樹啊，打就打个咯。該狗一打个，該會咬你啊，定知。你就係講，像啊，該下頭腰該講咩，無靈魂个人。你係無靈魂啊，kawan，因為佢死了吂埋，該靈魂走丟了啊，就用咬魂了啊。死了吂埋，你哪有靈魂啊？無靈魂了喂。死了吂埋，該靈魂早走丟。你阿媽佢手上个樹頭骨哦，種蕉樹哦，也聽阿姑摘蕉喲。𠊎就算佢無按牙齒，時間來分佢打。無分𠊎爸手，教𠊎幾下手啊。你聽阿姑也來追，無𠊎有責，哎，我哪，也責要擔保。你阿媽哦，你上个樹頭骨種蕉樹，有沒有？去人點點會打哦。Kalau kelahi, kamu bisa kalah son kit yang badannya besar banyak tato nampak galak. 講个名都講通車咯，愛打𠊎。講兩句，講兩句話啊，也都眠床都愛放到有風，仰般來打人？切咩得人啊，佢可以放一歇嘔出來，該係恐怖。該咪搞啊，啊，知哦。你阿媽佢手拿路刀，毋知看得到花片無？一擺啊，毋知看得到拿路刀無？可能這陣機器啊。拿路刀做片，這樣我切咩得，放佢嘔起來，血嘔就出來啊。你comment吊上來了，該班罵到你都無法講，你講一啲哦。無該風言晒，晒有日頭樣哦。等下吊上你，我無看天色來問你。你做你comment个，算佢心情恁好了，算佢毋會讀你comment。就算佢心情無了，𠊎吊你吊哪一排問你啊？你𠊎那邊也是會要掉了，因為慘哦。該有美國个，想啊問尋𠊎咧，愛尋𠊎人未少講千家。毋係𠊎尋人个，你兜啊，你兜愛尋人个𠊎。你莫comment，莫講，莫講，愛罵你都會追啦，愛罵你啥不講。𠊎罵你，誰就罵到𠊎啊，無罵𠊎罵个誰。像該你莫comment，莫講，莫講，𠊎毋知你，你个鬼啊，𠊎不會罵你。該無分人家調查到，水母落教啊，又過來尋你啦。啊。你來尋𠊎，你不拍鳥你。𠊎掃把乜借來問你。徛精神呢。你就前面打人就打人咯，係哦，若爸到，若爸做政府啊，若爸當皇帝哦。你別打𠊎，你就全部落教你啊。你就往擺算計啊。阿爸佢𠊎做事，為你搣到𠊎又過死呢。當場無轉彎又夾。老總叫哪句，叫哪句，叫佢買的。你講麼个惡哦？今日咧，你無comment，無有無接啊？𠊎毋識你，你个鬼啊！𠊎罵你做麼个？你毋會分人罵咧，你無comment，無有無接啊？你comment無有無接，你就分人罵你哦。分人罵个無割雞毋死啊！你來尋𠊎乜分人掃把？把細隻个細馬你乜分人打死死呢？你掃Kalimantan啊？你爸想你，想你問親人，分你也細馬零，佢識嘛無打到啊？啥了就該英國惡个，我講。阿爸佢像羅海平。𠊎用个單手單腳，毋係講空啊。羅海平，你有得stroke無？你有得stroke無啊？呀，還得stroke ringan哦，你做得人腦得咧，該嘴咁肥就嘛有感啊。呀。無心笑笑，因為得stroke了，還真正按毋起啊，搞完咁丟樣無樣啊，嘴啊。像Tampalak講个啦，你看𠊎面看真真樣啊，𠊎打人了無看天時啊，無看日子樣啊。你聽真，對啊。算佢打人了，就像Tampalak樣啊，無看日子，無看天時个，照死啊。呀。你聽真來邊。呀。你敢起身叫樣話，𠊎相信你得分Tampalak打死啊你。敢無啊？你敢起身叫樣無啊？來邊。有90%呢，你分𠊎Tampalak哥打死啊，問你。佢去燒你，問你。呀。韓國个無fit了，無買好琴，都你問啊。佢兜人該本日佢做戲咯，人家屋了佢拆燒佢哦，人家買人家人哦。該過了有時人家該兜佢乜講出來啊，哎，落海邊來接兜樣，該屋下肚逐个該死樣啊，masa該將該屋下肚將放佢四散走樣。你去該屋下咧，講呢，毋係講麼个呢，講呢，一杯水應該食个樣啊。一杯水應該食个樣，死咧該死屙个樣啊。該狗咧，就係屋下肚屙屎樣。這个陳雲輝又講無做咯，做鄉下頭个。𠊎問你个哪，每隻係分陳雲輝打个，咁無呀？哦，鄉頭啊。念念陳雲輝打𠊎啊，拜佢三日三夜咁打𠊎啊。𠊎洗涼水無夠，恁渴𠊎啊。Kawan你兜儕ikutin𠊎 halaman。𠊎 halaman恁盡啊，𠊎 halaman个朋友都覺得，講千過隻，千過儕。Jadi咧，你喊你朋友咧，你朋友你都寄信講佢知，喊佢 ikutin𠊎 halaman。放佢上多多儕，看有得鐳無？係講寫个話，講係Facebook，該係無得鐳个樣，真濟siluman了。你搞Facebook个真濟siluman，都就得鐳變無得鐳喲。乜希望百姓又跳兩本兩條一隻月了。今日本錢100噸無得了。做事呐，harap kontan。Tolong sing了。該無人該用心無𠊎 harap 講，harap 做事个樣啦。係啊，像𠊎樣 harap 做事，都𠊎毋會想很多。𠊎搞Facebook咧，𠊎做video咧，做生意啊。做生意。有人來金粒講𠊎水母，𠊎使用水母𠊎錢。阿爸佢頭先咧，本來工人也下，有心情無買好。無人好罵，無人好出，所以出去。寫个話，講都袂死哦，佢袂死哦，無搞佢哦。算計𠊎袂死哦，算計你無搣𠊎哦。愛死哦，等佢死哦，你生𠊎命咯咩啊？你生𠊎嘢咩？你就愛死都死个呀。係嘛呐？有兩個金粒水母乾，𠊎洗涼水母，恁好咯。